모닥불. 사람들이 모인 곳이며 누가 피운 건지 모르는 작은 모닥불이 피어올랐다. 하루 일거리를 찾아 나온 서로 낯선 얼굴들, 잠시 언손을 불에 찌고는 뿔뿔이 사라져갔다. 그들이 떠난 빈자리 딴 사람이 메우고 동틀 무렵까지 그렇게 하나둘 보내고 모닥불은 점점 사그라들었다. 옆에 있던 한 사내가 형씨, 저기 저 모닥불 니라 할 것 없이 먼저 나온 사람이 불을 피운 거예요. 헤어지면 언제 다시 만날지 모르는 사람들일지라도 이렇게 사랑의 불씨를 남기고 미련 없이 간답니다.